హాయ్ ఫ్రెండ్స్, నేను నవీన్. ఈరోజు నేను మీకు స్క్రీన్ షాట్ ఈజీగా ఎలా తీయాలో చేసి చూపిస్తాను. జనరల్గా అందరూ స్క్రీన్ షాట్ తీయాలంటే వాల్యూమ్ డౌన్ లాంగ్ బటన్ తోటి ప్రెస్ చేసి స్క్రీన్ షాట్ని తీస్తుంటారు. అలా కాకుండా ఈజీగా ఎలా తీయాలో స్క్రీన్ షాట్ని ఈరోజు చూద్దాం. సో అందుకోసం ముందుగా ప్లే స్టోర్ ఓపెన్ చేయండి. ప్లే స్టోర్లో స్క్రీన్ షాట్ ఈజీ అని ప్రెస్ చేయండి. వచ్చిన యాప్ని ఇన్స్టాల్ చేసుకోండి. సో ఇప్పుడు యాప్ని ఓపెన్ చేయండి. సో మనకి ఓపెన్ కానీ ఇంటర్ఫేస్ ఇలా కనపడుతుంది. సో ఇవన్నీ కూడా ఆన్ చేసుకోండి. సో పైన స్టార్ట్ క్యాప్చర్ మీద క్లిక్ చేయండి. సో ఇప్పుడు డైలాగ్ బాక్స్ ఓపెన్ అవుతుంది. ఇక్కడ టిక్ చేసి స్టార్ట్ నా మీద క్లిక్ చేయండి. సో ఇప్పుడు బ్యాక్ వచ్చేయండి. సో మనం స్క్రీన్ని షార్ట్ తీయాలనుకున్నప్పుడు జస్ట్ దాని మీద టాప్ చేస్తే చాలు, ఆటోమేటిక్గా స్క్రీన్ షాట్ అనేది ఈ విధంగా వస్తుంది. సో మీకు కనుక నా వీడియో నచ్చినట్టయితే షేర్ చేయండి, లైక్ చేయండి, కామెంట్ చేయండి. సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోవద్దు. సో సబ్స్క్రైబ్ చేసుకునేటప్పుడు పక్కనే ఉన్న బెల్ బటన్ యాక్టివేట్ చేయడం ద్వారా నా లేటెస్ట్ వీడియోలు మీరు పొందవచ్చు. థ్యాంక్ యూ.